今日教大家紫蘇扇子牛蛙，今天教大家紫蘇牛蛙。熱鑊落油，依鍋攞油，爆香料頭，爆香料頭，俾牛蛙落去翻炒，煮牛蛙翻炒。牛蛙髀好似我手臂咁大碌，牛蛙髀好似我手臂咁大碌。你哋連3年都冇我咁大碌啊！你哋兩3年都冇我咁大碌啊！俾1斤鹽，俾2煎餅，俾料酒，俾料酒，2圈蠔油，2圈蠔油，俾豉油，俾豉油，研磨胡椒粉，研磨胡椒粉，加水燜半個鐘，加水燜半個小時。出鑊前俾扇子、紫蘇，出鑊前俾扇子、俾紫蘇，再俾芫茜葱，再俾芫絲葱，色香味俱全。紫香味俱全，40蚊就滿一大碟，試試快聞一大碟。食完就好似華姐咁大隻啦，豬人好似華姐咁大隻咯。